বাবা, কিতা রে? মইজির বাড়ি গেলে, ফুরুত দিকে আইলে, বিষয় কিতা? ওই আইলাম। রাত থাকি তোমারে ফোন দিয়া ফোনো পাওয়া যায় না। ফোনো কোন ডাটা ফালাই দিছো? তোমার ফোন বন্ধ কেনে? ইয়াল্লা রে ভাই, আর মাতিস না। যে মুসিবতর মাঝে পড়ছিলাম, গতকালকে রাত্রে বিদেশ থাকি আমার এক বন্ধুয়ে ফোন দিছে। মাততে মাততে 4 ঘন্টা। এর মাঝে দেখি ফোন গরম অই গেছে, আবার হিটারের লাখান। অউ এশালো ফোন বন্ধ করিয়া ঘুমাই রইছি। ওহো, বুঝছি। তখন ফোনো গুয়ানো, ভাইসাবে নু বিদেশ থাকি টেকা পাঠাইছইন পিন নাম্বারে। তোমার ফোনো পিন উন দিয়া দিছইন। ফোন আনোগে, টেকা তুলিয়া তাইন হউর বাড়ি নিয়া টেকা দিতাম। ইয়াল্লা, ই কিতা কও? ভাইসাবে পিন নাম্বারে টেকা পাঠাইছইন আমার গেছে। তাইন হউর বাড়ি কেনে টেকা লইয়া যাইতা? তাইন হউর বাড়ি কিছু টেকা বাইটা দেওয়া লাগে। তোমার এনআইডি কার্ড লও আর ফোনটা আনো, যাইগি ব্যাংকো। ওহো, আচ্ছা তে, এক কাম কর, তুই বাক্কা দূর থাকি আইছস, পেরেশানি অইলা। তুই গিয়া নাস্তা উস্তা করিলা, আর আমি অউ ফাঁক দি চা এক মুঠি খাইলাই। খাইয়া তারপরে ধীরে ধীরে রিটার্নটা দিয়া ভাই বাড়াই দিমু। আচ্ছা, তে আমি নাস্তা করিলাই। আমি পাগল অই গেছি, আমার ফোন বন্ধ। না, সমস্যা নাই, তুই নাস্তা করিলা, ফোন বন্ধ থাকতো পারে। ফোন এগু গরম অইয়া বই রইছে একবারে। আর দেওয়া যার না একবারে গরমর লাগি। কইলজারু, ও কইলজারু, আমার লাগি এক কাপ চা লইয়া আও চাইন, আর মোবাইলটা আনিও। আইরাম। হ্যাঁ, লইয়া আইছো নি? বালা কাম করছো। কই? মোবাইল কই? হায় রে কপাল, চিল্লাইয়া যে উঠিয়া কইলাম মোবাইলটাও লইয়া আইতা। মোবাইল দিকে আনলায় না। মগজ কিতা রান্দা করি রাখি আইছো নি? যাও, জলদি করি মোবাইল লিয়াও। ওই যে কালকে চার্জো রাখছিলাম, ও মোবাইল একটা লইয়াও। যাও। আচ্ছা। চা মোটামুটি ঠিক আছে। আচ্ছা। তোমারে আমি কইলাম কিতা? কানে কিতা কম হুনো? কানের মেশিন দুইওটা কিতা কাম করের না? হ্যাঁ? তোমারে আমি বারবার উঠিয়া কইলাম মোবাইল ফোন লই আইতায়। তুমি এই আইসক্রিমের ই বাক্স ইটা কিতার লাগি লই আইছো? কেনে লই আইছো? Why? এরে, কাইল নাই তুমি আমারে কইছলায় না নি, তোমার ফোন গরম অই গেছে। অউ আমি বুদ্ধি বাইর করিয়া ফ্রিজো রাখিয়া তোমার ফোন ঠান্ডা করছি। আমি গভীরভাবে চিন্তা করিয়া দেখলাম, ফ্রিজর এক কোণা তো এমনেও খালি থাকে, এর মাঝে কারেন্টর বিলও দেওয়া লাগে, তে আর ফোনও ঠান্ডা অই যাবে। কিতা মনো করো, আমার বুদ্ধি ঠিক আছে নি? আমি কিন্তু গভীরভাবে চিন্তা করিয়া তোমার অইলো গিয়া সাশ্রয়র সিস্টেম বাইর করছি। কারণ খালি কাইল না, ইদানিং প্রায় জানি তোমার ফোন এগু গরম অই যায়, এর লাগি আমি স্থায়ী একটা সমাধান দিছি। ঠিক আছে না নি আমার বুদ্ধি? ওগো, আমার ফোন দেখি, তোর কাপটা রাখ। ইয়াল্লা। একবারে বরফ অই গেছে। পবন, ও পবন রে। এ পবন। বুদ্ধি করিয়া রাখছো, গরম অই যায়। ঠান্ডা করছো। ও পবন, ও না, ও দেখ, ও দেখ, তোর ভাবির কি চমৎকার বুদ্ধি। বুঝছস নি, কালকে রাতে যে আমার ফোন গরম অই গেছে, তোর ভাবিয়ে ঠান্ডা করার লাগি ফ্রিজো রাখছইন। ঠান্ডা অইতো কইরা, ওই তো ঠান্ডা করি লইছে আমার ফোন, আমার ফোন। বদর ভাই, তুমি শেষ। তুমি এক জাহান্নামর আগুনো আছো। তোমার জীবনে কুনু কালো শান্তি আছিল না আর অইতোও নায়। তোমার পয়লা বউ এমন এক বউ বিয়া করছিলায় মিরকি বেমারি, আল্লার ডাকে সাড়া দিয়া তাইন গেলাগি। দ্বিতীয় বউ বিয়া করলায়, অই গেলা পরপুরুষে আসক্ত, পরপুরুষে আসক্ত অইয়া বাগিয়া গেলাগি। আর অখন এমন এক বেকিসিম বউ বিয়া করছো, ম্যাজিক বউ, আর লগে আনছো উপহার স্বরূপ হালা। এরে ফুরু ভাই, সবতার বাদে কুনু বউয়ে কিতা চায় নি যে জামাইর লস অউক? এরে হুনো, তুমি তো মিকার ঘরো নিয়া ফোন ইগু ঠিক করাইয়া বাক্কা টেকা লস করতায়। না, না, অউ আমি চিন্তা বাইর করিয়া তোমার ফোন ইগু ঠিক করি দিলাইছি। বালা করছি না নি? অয়, অয়, ভাবি, খুব বালা করছইন আপনে। আপনে ছাড়া ভাইসাবর ইলা দুঃখ কে বুঝবো? খুব বালা করছইন। অয়, অয় রে ভাই পবন, তুই ঠিক কথা কইছস। আমারে একমাত্র কইলজারুন ছাড়া কেউ ফোত করতে পারতো না। কত কষ্ট মষ্ট কইরা কিরিমিরি খাইয়া নিরাই অউ পজিশন। কইলজারুন, ও কইলজারুন, তুমি বেশি বুদ্ধি করাত গেলে আমার ঠাডা পড়ে, বুঝছো নি? বিয়ান্তি বালা তুমি কুসাইট লাগাইলায়। এরে, এরে, হুনো, আমার কথা খান হুনো, আমার ভুল অই গেছে, আমি ভুল করি লিছি, কাইন্দো না, কাইন্দো না। আর একটা ব্যবস্থা আমরা কররাম। ও পবন, কিতা করা যায় অখন? আর কিতা করবায়? দেখি কুনু সুরত ফোনটারে ও বরফ অগুন ভাঙ্গিয়া ফোন বার করিয়া সিমটা নি উদ্ধার করতাম পারি। অইন্য সিমে ভরলে সিমে কাম করতো পারে। অখন আপাতত তোমার তাইনরে সামলাও। ওরে ভাই, আমি সামাল দিরাম, তুই আমার ফোনটা সামাল দে। তুই লাখান দেখ, ফোনের একটা ব্যবস্থা করতে পারস নি। ইয়া, বুঝছো? আস্তা জমি গেছে। না, ভুল করছি। ঠিক, তোমার বুদ্ধি ঠিক আছে। বেশি না বুদ্ধি তোমার, বুঝছো নি? ওই দেখো, ফোনের একবার ইন্নাইল্লাই হয়ে গেছে, বুঝছো নি? তুমি মাঝে মাঝে ওলাখান আমার উপরে ঠান্ডা ফালাইও। তোমার বুদ্ধি দিয়া, অত ভালা বুদ্ধি তুমি করছো। দেখ রে প্রমোদ, কিতা করা যায়? কাইন্দো না। ও খুশি থাকো, হাসি খুশি, হাসি খুশি থাকি খালি আমার উপরে ঠান্ডা ফালাইবা। হ্যাঁ? সুন্দর সুন্দর বুদ্ধি ওলা বাপ। মানে, আবার ভালা করবা। না, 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 ভুল করে আলছি, ভুল করে আলছি, আমার ভুল হয়ে গেছে। কাইন্দো না, কাইন্দো না। কিতা বে পবন, কোনো গতি লাগলো নি রে ভাই? হ্যাঁ? পাইবে নি মনে করো পিন নাম্বার ওটা মেসেজের মাঝে? কাম করবো নি? না শেষ, সিম সহ মরি গেছে। ইন্নাইল্লাই মরতাম নি রে ভাই? বাঁচবো নি মনে করস? অইছে রে বা, বেশি মাতিও না, সিম তো পাইছি। দেখি অন্য ফোনো ঢুকাইয়া কোনো সুরত টেকাগুন বার করা যায়। হ্যাঁ? আর কোনো মোবাইল হারাই লাগবো না। আমার তো মোবাইল নাই, আমারটা তো ইন্নাইল্লাই হয়ে গেছে। তাই না, ওটা দেখি তো। দেও, আমি তোমার মোবাইল দেও, সিম ঢুকাই। তোমার মোবাইলটা দেও, সিম ঢুকাও তো, দেখি তো কাম করে নি। দেখে না রাখতাম। মাই গো, এটা শর্মাবো নি? ও ভাই, ও আল্লাহ, লগেও ফোন। চিপা চিপি তার কিতা কিতা লুকায় রাখো। এই আমার হকলতাও নকল, ও চিপাতে লুকায় রাখছো। এই দেখ, ও মোবাইলে আর কোনো ব্যবস্থা করা যায় নি। দেখ, আমি পুরা কপালি রে বা। ভালা কাম করছি, চমৎকার। এই ধরনের বুদ্ধি করিয়া আমার উপরে ঠাডা ফালাইবার লাগি কেউ তোমারে কিতা টেকা পয়সা দেয় নি? তে ইতা ঠাডা কেনে ফালাও তুমি আমার উপরে? কেনে ফালাও? আমি নানি, আমার বুদ্ধি বাইর করি, বাইর করি নানি চিন্তা করি। আমি তো চাই তোমার ভালা অইতো। ভালা চাও। দেখলে নি রে পবন, তোর ভাই আমার ভালা চায়। যাই হোক, কোন ব্যবস্থা হইছে নি? ঠিক হইছে নি? ওই, সিম ওকে হইছে। এক কাম করো, আইডি কার্ড লও, ব্যাংকো যাই গিয়া টেকা তুলিলাই গিয়া। তাহলে করে ভাই কয়, তাইলে লইয়া গেলাম, গিয়া টাউনো। ই কিতা মাতস? না, এ টাউনো হইতো না, এ ঠাডা পরে, আর ঠাডা ফালাইস না। না ভাই, সে একজন মানুষ আইছে বেড়ানি, তাইন তো কইরা টাউন দেখতা, গেলে টাউন দিকে ঘুরে ঘুরে আইলা, তাইন কই? না রে বাবা, রাস্তা খুঁজতে চাম, তাহলে না হইতো না, হ্যাঁ? ভাবি, তাহলে করে ভাই কয়? ঘুমা। ওখানে ঘুমন। হায় রে, আচ্ছা, আমি দিকে দেখ, দিকে করে লিয়া যাই। আমি আর এমনি রাখতে গেলে রে বা, আমার এমনিও জ্বালা, ভাই, না জ্বালা। ধরো, রাখো, ধরো। রাখো, বাবু। কে রে? তুমি কিতা আমার উপরে বেজার নি? না, খুব খুশি, খুব আনন্দিত, হিল্লোলিত, কল্লোলিত। ও তালা বিরো ভাই। ইয়া আল্লাহ, বিলবা তো কত কোন কি জাত ঘুম ঘুমাইরা। তালা বিরো ভাই। এরে। ও তালা বিরো ভাই। তালা বিরো ভাই। এরে। মানুষ না দেও? ও তালা বিরো ভাই। এরে। ইয়া আল্লাহ। ইয়া, ই কিতা বা? হ্যাঁ? বাঁচি আছে না মরি গেছে? না ফিট হয়ে গেলা? ভাইসাব! ও ভাবি! ভাইসাব! হ্যাঁ? ও ভাই, আও, জলদি করি আও। তো মরি গেল ভাইসাব? হ্যাঁ? ও তো দিছিলাম। এরে। কিতা হইছে? কিতা হইছে? ও তো ডাকতে ডাকতে শেষ। হায় রে। হয়ে গেল না কিতা? ও লড়ে না কিবা? লড়তো না। হ্যাঁ? হে মরার মতো ঘুমাইলো। লড়বো কিতার লাগি? হ্যাঁ? মরি রয়ে গেছে না, এটা বুঝলাম না। কিতার লাগি উঠে না? জানিস না? এ জানিস না? উঠতো নাই। হ্যাঁ? উঠতো নাই। ইয়া, ওই দেখো, মাতের হালত দেখো। আমরার জান বাঁচের না, তাইর ভাইর চিন্তা। বাঁচিয়া আছে না মরি গেছে, এইগু কইতা পারলাম না। তাই কই উঠতো না, উঠতো না, কেনে উঠতো না? তোর ভাইর সমস্যা কিতা? উঠতো না কেনে? আমার ভাই ঘুমো, ঘুমো থাকলে কেউ উঠে নি? আর ওর মাত হুনো, ঘুমো। এই, পবন, আমার লাগে ঝামেলা একটা আছে। এ খবর টবর মনে হয় লাগি গেছে। আমার বা জ্বালা না, না জ্বালা। এক জ্বালা শেষ হইতে আরো জ্বালা, এই আমার খাল লাগি খাওয়ায়। এর হলে ডাক্তার যাওয়া লাগবো। এমন খবর লাগি গেছে, এই জানিস না? জানিস না? ডাক্তারো লইয়া যাওয়া লাগতো নায়। ডাক্তারো লইয়া যাওয়া লাগতো নায়? কেনে ডাক্তারো লইয়া যাওয়া লাগতো না? তোর ভাই ইলা মরার মতো ঘুমাইলো কিতার লাগি? বিষয় কিতা? মরছে না জীবিত আছে আমরা তো বুঝলাম না। বিষয়টা খুলিয়া কও। কিতা হইছে? বিষয় হইলো, হে ঘুমো। হায় রে কপাল, ইগু কিতা লাগাইলো বে? হে যে ঘুমো না মরা, ইগু তো আমরাও বুঝতা পারলাম না। খালি কইরে ঘুমো, ঘুমো। তোর ভাই ঘুমো যেবলা, আমরা যে ডাকি, তোর ভাই ডাক হুনে না কেনে? বিষয়টা কিতা, ইগু তো বুঝলাম না। ইলাখান ঘুমাইলো কিতার লাগি? হ্যাঁ? বিষয় হইলো হে ঘুমো। হায় রে বাবা, কি একটা যন্ত্রণা যে বললা, খালি ঘুমো, ঘুমো, ঘুমো। ঘুমো থাকলে তো সময় ডাকার লগে উঠে যাওয়ার কথা। না মোর জাঙ্গি লাগি গেলা। ও ভাইসাব, এক কাম করো রে বা, আর ডাক্তারো লইয়া যাই। না প্রেশার লো হইয়া কি বলতো ফিট খাইয়া বইতাছো। উঠতো না। যে সময় সময় হইব, ওই সময় এমনে উঠবো। ওষুধের যে সময় অ্যাকশন যাইব, এমনে উঠবো। ওষুধের অ্যাকশন? এ পবন, তুই কিতা কই ইতা? কিওর ওষুধের অ্যাকশন? আমি কইরাম। ইয়াল্লা, আমি বন্দি কারাগারে। আল্লাহ, ই কিতা? ই কিতা? ও আল্লাহ। ও মাই গড, আমারে বাড়িছে। হে তার বাবু, ইটা, মা উঠলা, মা উঠলা, মা উঠলা। এ আবা, আবা কই বে, কি গো? এ আবা! ওই না আমি, কিতা অইছে? আমার বউ, তুমরা খাঁচার ভিতরে, তুই আছো, তুই জানোস না, আমি মশারির ভিতরে ময়া উঠলাই যাই। ই কয়েলে জ্বালাইয়া, তুই জানোস না, কয়েল আর তোমার আমার এই অ্যালার্জি, আস্তা শরীর, আর জোয়ার বইতে দিলে। ভাই, ওখানে, ওখানে না, আমি শুইতাম না, ওখানে। ইনো যে মশা, তোরে নু কুটকুট করি কামড় দিব। এর লাগি আমি মশারি টাঙ্গাইয়া কয়েল জ্বালাইয়া দিছি। বালা করছি না? আফার বুদ্ধি বালা অইছে? তোর বুদ্ধি বালা না, অখন আমি ফুকরি তোরা লাগবো, আমি কাপড় চোপড় হকলতা খুলিলিমু। আমি পাগল অই গেছি, তুই কয়েল না, আমি ইনো ঘুমাইতাম না, আমারে বাড়িতে। আমি গরুর সামনে ঢুকি। আমি ই রুমো থাকতাম না, আমি ওই যে আচ্ছা, শেষ কারণে তোরে মশা কামড়াইলিবো। মশার হাত থাকি তুই বাঁচবে কিলা? আমারে তুই যে জ্বালাখান বাঁচা, তোর জামাইর বাড়িত আমি আইছি, তুই আমার বালা মন্দ বুঝতে নানি। আমারে মশা কামড়াইতো না, তোর মশারি থাকতো না, কয়েল লইলি, ইতা আমি কয়েলো বই থাকতাম না। হায় রে মশা, এবলা তুই আমারে ঘুম পাতা, আর মশা খাইতো না, ও ব্যবস্থা কর, জলদি কর। ইয়াল্লা রে ভাই, ইলা আমি কিলা ব্যবস্থা করমু? তুই মশারির তলেও ঘুমাইতে নায়, কয়েলও জ্বালাইতে নায়, আবার তোর ঘুমও লাগতো। পাইছি বুদ্ধি। তুই ঘুমাইতে নানি? মশারি ছাড়া, কয়েল ছাড়া, আরামে ঘুমাইতে। তোর ঘুমর আমি ব্যবস্থা করাম। একটু দম লও। ও, আইরাম। মশা খাইতো। ও, কয়েল আমি থাকতাম না, জলদি নে, জলদি নে। যা। যা। ও, সোনা মাই গো। জলদি আয় রে, আমা। জলদি আয় রে, আমা। আমারে কুন ভূতে ধরিল তোর বাড়িত আইতাম, আর ও তামাশার কামড় দিয়া তুই আমারে খাওয়াইতে। ইতা তোর জামাইয়া আর তোর দেওরে নানি আমারে দিলাইছে মশা গুলো হটি করো হারাইয়া। ই কি দেবে? দরকার। কিচ্ছু মাতিস না। আরামে ঘুমাইবি। মশার ওষুধ দি। খা। খাইতাম। সব খা। সবাই খাবে। তিতা লাগে। খা, খা, খা। তিতা নিম দিলাইছো। সকাল খা, সব খা, সব খা, সব খা। সব খা। এখন তুই আরামে ঘুমা। তোরে আর মশায় কামড়াইতো নায়। তুই আরামে ঘুমাইবে। খাইতো না, এখন খা। খাইতো না, ঘুমা, ঘুমা। তুই খা, আমি যাই কি? এ মশা কোনটা খাই দিছিল, আমি ঘুমাইলে। এ আহা। কানোর মাঝে যে গান গাইলা। ও অইলো ঘটনা। বালা করছি না নি? তুমারে যে ডাক্তারে ঘুমর ওষুধ দিছি, অত একটা আনিয়া তারে খাওয়াই দিছি। এর লাগি হে ঘুমার, বুঝছো নি? তারে আর মশা কামড় মারলেও হে আর কইতে পারতো না। ঠিক করছি না নি? ঠিক করছো, খুব বালা কাম করছো। অখন এখান বুদ্ধি দেও আল্লার ওয়াস্তে। ই মরারে অখন জিতা করতাম কিলা খান? কেমনে জিতা করতাম? ইয়া আল্লাহ, ভাইসাব, তুমিও দি একবারে সিধা অই গেছো, মাকাল অই গেছো। কার গেছে বুদ্ধি চাইরায়, হে? এক কাম করো, লেম্বুর রস আছে ফ্রিজো, লেম্বুর রস খাওয়াইলে মনে হয় কিছুটা কমতে পারে, টেঙ্গা খাওয়াইলে দরকার। হ্যাঁ? শরবত খাওয়াইলে ভালা অইবো, লেম্বুর শরবত। হাছা নি? ওই, ভাই, তুই থাকলে তো এক কাম করো, এরে, ইতা পাওয়ারফুল ওষুধ খাওয়াই দিছো। আমারে ডাক্তারে যে ওষুধ দিছে, ইতা একবার খাইলে কইছে আরো 3 মাস পরে আরবার খাইতাম। ইতা ওষুধ খাইলে মানুষ মারা পর্যন্ত যায়। বুঝে না কোন তুমি আরুয়া আরুয়া। লেম্বুর শরবত লইয়া গিয়া যাও, হ্যাঁ? ও লবণ গুলিয়া, লেম্বুর রস গলিয়া, আর পানির মাঝে ভাই, চুবাইয়া, সাহেব, মাথা একবারে গেছে নি। ই কারে তুমি করে লেম্বুর শরবত আনার লাগি, মানে বিষ লইয়া আইবা, চলো, কোনটা আমি লইয়া আইলাম। ভুল অইছে। কিন্তু লেম্বু আছে। তুই দৌড় দে, দৌড় দে। মানুষ পাই না, না, মানুষ দেওয়া। কিতা করতাম রে ভাই, সঙ্গ দোষে লুয়া জলে ভাসে। আরুয়া অকলতর লগে চলতে চলতে নিজেও আরুয়া অই গেছি। কারে কিতা কইতাম না কইতাম কিচ্ছু বুঝি না। কপাল, আমার কপাল, কপালে আমার অতটা করাইয়া লইলো। নাইলে একটার পর একটা ঝামেলা সকাল থেকে। কপাল বালা, আমার খুবই বালা কপাল, সুন্দর কপাল, তুমার লাগি, তুমি খুব বালা, চমৎকার, চমৎকার। সুসরাসরি লেম্বুর রস মুখো দিলে। হ্যাঁ। শরবত খাম না খাওয়া যায়। দেখছেন? দেখছেন? দে। ধর, ধর। দে, সব একটু খাওয়াই দিব, চামচ দিয়ে খাবি। আমি দিছি, প্রচুর শরবত রস দিছি। এ আল্লাহ, 100 দেয়, তুমি তো ওষুধ মারাত্মক 100। হ্যাঁ? স্বাভাবিকভাবে কোন মাঝে ঘুমের ওষুধ খাওয়া কোন রকম ঠিক না। ডাক্তারে বারবার না করে। আমি খাইতাম নি? খাইবা। ওই দিলিস না। মুখ লড়ছে, মুখ লড়ছে। উঠ, উঠ, মুখ লড়ছে। উঠ, উঠ, তখন তো, তখন তো, ও গলা তখন তো। ওটা তখন তো। তো। তুল, তারে দুইলা তুল। জানিস না? আল্লাহ, ঘুমাই খাই গেছে, মাশাআল্লাহ, তারপর ঘুম দিছে, বিপদ, তাহলে ডাকিয়া আনবো। ও জেড ইসলাম, মোটু ভাই, জেড ইসলাম, এ রে দুলা ভাই, দুলা ভাই, এ রে, ও জেড ইসলাম, জেড ইসলাম। না, কাম অইছে না। এক কাম করো। লেবুর রস তো পুরা খাইছো। জেড ইসলাম, রাখো। আবার রাখ দি, আবার ধীরে ধীরে অ্যাকশন কম অইছে রে ভাই। রাখি তো, ধীরে ধীরে অ্যাকশন কম অইছে, সময় লাগবে। যাওয়া লাগবো রে, পাওয়ারফুল ওষুধ খাইছো। হ্যাঁ? এই, ধরো। ওগুলি দেখিয়া রাখিস, হ্যাঁ? তাতে কুনু লাখান কথা বলি বলো, পরে পরে লেবুর শরবত খাওয়ানো যাবে। ঠিক আছে? ঠিক মতো থাকো তো? বুঝছি, নাকি, নাকি? আর আপনারা যদি ব্যাংকও যাইতে রে বা? ব্যাংকও যাইতে? হাঁটো। তোর লেম্বু আছে আর ফ্রিজো, আরো বলাই খাওয়াইও, খালি রস খাওয়াইও। সাহারা লেম্বু রস খাওয়াইও, দেখো অবস্থা। ইয়া আল্লাহ। দেখে রাখো। কপাল। ব্যাংক লাগাই দিব সে। এ ভাই, ভাই, উঠবে? উঠে না। আমার কপালে আজকে আমার অতটা করায় লয়। দেখছো রে, এবার হালতটা। অতা বুদ্ধি কেউ করে নি বেটা ভাই, হ্যাঁ? মোবাইল গরম অই গেছে। মোবাইল কিতার লাগি তুই ফ্রিজর ভিতরে হারাই থইতে, কিতার লাগি বরফ বানাইতে, হ্যাঁ? অতা দুনিয়াত আছে নি বর্তমানে? অত আরুয়া মানুষ আমার বাপের জন্মে আমি দেখছি না রে ভাই। আমার কপাল শেষ। ডাকের কথা মিছা নায়, মানষে একটা কথা কয় না নি, বালা মানষর উপায় নাই, আর কমবখতের মউত নাই। তুমি তো আমার জানা মতে কত বালা মানুষ, হ্যাঁ? আরো মানষে কত ধরনের কত দুর্নীতি করিয়া বেড়ায়। ইতা কুন্তা তো না, সাদা সিধা একজন মানুষ, আর তোমার কপালো থাকতো আছিল অন্য কথা। কত শখ করি তোমারে পয়লাটা বিয়া দিলাম, এমন এক বউ পাইলায় বেমারি। যাই হোক, বেমার তো ইটা আল্লার দান, কুন্তা করার নাই, আল্লায় আবার আল্লার বান্দিরে নিলাগি। এরপরে যাই হোক, বিয়া করাইলাম, এমন এক বেটি বিয়া করলায়, পাঁচ ওয়াক্ত নামাজি, কুরআন টুরআন সব কিছু জানা। তারপরেও পর্দার ভিতরে থাকিয়া যে অত বড় শয়তানি করলো, পর পুরুষর লগ ধরিয়া ভাগলো। আর অখন এমন এক কিলিসমাতি বেটি বিয়া করলায়, এমন এক ম্যাজিক দেখার বেটি, আল্লাহ জানে, জানে না, যার হাতেও না, তার হাতাইছেও না। তোমার জীবনও সুখ অইতো না রে ভাই, জীবন জিন্দেগিতে সুখ অইতো না। অয়, তচ্ছরের কপাল আমার, সুখ সুখ করলে তো আর সুখী অওয়া যায় না। কিতা করমু, যতখান কপালো আছে অতখান সহ্য করা লাগবো। যাই হোক, বাজারো যাই, ব্যাংক থাকি গিয়া টেকা টাকা তুলি দেখি, কুনু লাখান টেকা টাকা তুলিয়া ভাইসাবরে অউ বিপদ থাকি উদ্ধার করিলাই। এরপরে দেখমু নে, তারা বইনরে আর আমার অউ যে হালা অগুরে কিতা করা যায়। আর তো কিছু করার নাই, কিতা করমু, কপাল খারাপ। অয় আর কিতা করবায়, সব কপাল। দেখি তো গাড়ি একটা আইন উঠে যাই, কিনে বাজারে দি। অউ মনে কর টমটম এটা আর। যাই কি, যাও মুসিবত থাকি উদ্ধার অই। পরে যেখান কপাল অতখান অই। ও ভাই, ও ভাই, আও। যাইতায় নি বাজারে দি? বাজারে যাইবা তুমি? যাইবা নি? হ্যাঁ? জি। আমরা কিন্তু ব্যাংকো যাইমু। আচ্ছা, এই, এই। আল্লাহ, বিপদ থাকি উদ্ধার করো, উঠ। উঠ। যাও। যাও রে বা, আল্লাহর নাম লইয়া যাও। ইতে খালি বারবার ফোন দে। ওই লো ভাইয়া, সুন্দর করি মাতো। হ্যালো, কে মাতিরা? সালাম আলাইকুম আফা, আপনার নাম্বারে আমার 50,000 টেকা ভুলবশত গেছে গি রে গো। সোনা আফানো, আমার টেকা গুছিন ফিরত দিলাও রে গো। ডাকাতি? আমি কিলা টেকা দিমু? আমি তো ইতা কুন্তাউ চিনি না। 1 মিনিট, আমি আমার ভাইরে ডাক দিরাম, দেখি হে পারে নি। এ ভাই, ভাই, ও ভাই, আয় দৌড়িয়া। 1 মিনিট। টেকা নাই। ডাকলে না আমারে। তো দে, এক বেটায় নানি আমারে ফোন দিছে। দিয়া তে কয় কিতা? বেটার বুলে 50,000 টেকা ইয়ার নানি ফোনর ভিতরে হামাই গেছে। ওগুরে কিনা আমি কিলা দিতাম? দেখছইন তুই মাকে মারত দিছে। ও ভাই, দে, তাই না আমার কাছে দে। ও বা ভাইসাব, আপনার টেকা কিলা হামাইছে, কেমনে দি হামাইছে, কুনবায় হামাইছে, ইতা কিতা ঢং করো না কিতা? ভাইসাব, আপনে আমার কথাটা বুঝরা না। যে টেকাটা গিয়া হামাইছে, ইটা কাগজর টেকা নায় ভাইসাব, বুঝছইন নি? টেকার একটা মেসেজ গেছে। ও ভাইসাব, টেকা হামাউক আর মেসেজ হামাউক, আমরা তো ইতা চিনি না, কেমনে দি হামাইছে আর কেমনে দি কিলা বার করতাম। আমরা ভাই বইন তো ইতা কইতা পারতাম না। ভাইসাব, আপনারা কিচ্ছু করা লাগতো না। আমি আপনারার মোবাইলো একটা মেসেজ পাঠাইরাম, মেসেজটা দেখিয়া যা যা গেছে তা কইবা। ও, এই আফা, মেসেজ বুলে আইছে, মেসেজ না কিতা? ওগু, ও বুরবুরি ডাকের। উবা, উবা, কইরাম, কইরাম। ওনা আইছে যেতা, ওতা কইতাম। হ, হ, হ। বালা করছস রে ভাই, গরিব মানুষে টেকা আইয়া হামাইছে, আমরা দিলাইছি। বড় মুসিবতর মাঝে পড়ি গেলাম রে বা। কিতা আর করবায়, কপালো যেখান আছিল ওখান অইছে, আর চিন্তা করিয়া লাভ নাই। ও, ইবাইদি ভাইসাবর তো ইমার্জেন্সি টেকা দরকার। আমার তো বুদ্ধি কিছু টাপ কুলার না। এক কাম করিলাই পবন, আমার গেছে টেকা আছে, ওগুন দিলে আপাত অবস্থায় তাইনর হউর বাড়ি পাঠাইয়া, আর পরে ব্যাংক থাকি তুলিয়া নাইলে আমি আবার নিমুগিনে। তে তোমার বিকাশর ওগুন দিলাও আপাতত, পরে ব্যাংক থাকি তুলিয়া নিবায়, এখন পিন নাম্বারে উঠলো না। ও, আরোটা বিষয়, এ পবন, ইবা তো আমার মেহমান আইরা দুইজন, ও তারা তো খাওয়ানি বানানি লাগবো। এক কাম করি, বাজার তো কিছু আনলাম না, যাই কি বাজার ইবা? আগে মনো করলা না বাজার করিলাম। ও ভাই, এক কাম করো রে বা, গাড়িটা ঘুরাও। ওই, বাজার করি ঘুরাও রে বা, গাড়িটা ঘুরাইলা। বাজার করি আওয়া লাগবো আমার। অনো ঘুরাইলাও, ঘুরাইলাও, অনো ঘুরাইলাও। ওই। পাতা না, তোমার সব কিছু আমি নি। আনো গিয়া তোমার টাকা, আনো। আনো, আনো। তুকছে না, তুকছে। এবলা খাইও। তুকছে। ভালা লাগে না, খালি একটা বারোটা ঝামেলা, আমার লগ ছাড়ে না। ও, বাক্কা জাগা ঘুরছি রে বা, তোমারে লইয়া কষ্ট দিলাইছি। যা ঝামেলা না আনতা, ধরো নেও, খুশি আর। যাও। কই জারুন? কই জারুন? ও ভাই, ও এক কাম করো, ও মোবাইলটা দেও না। মোবাইলটা দেও, আমার কাম আছে, দেও। এরে, তোমার ফোনো জানি এক বেটায় ফোন দিছে, গরিব অসহায় মানুষ, আমারে ফোন দিয়া টেকা কর নানি, বেটার বুলে 50,000 টেকা ফোনর ভিতরে হামাই গেছে। আমি তো চিনি না কিলা দেওয়া লাগে, আমি জেড ইসলামরে ডাকিয়া আনিয়া নানি কইছি টেকাগুন দিত, জেড ইসলামে টেকাগুন দিলাইছে, ভালা করছি নানি। হ্যাঁ? ও মোর ডাকাতি? ডাকাতি না নিতে। তাইন দেখি পিন নাম্বার দিয়া বিকাশে সব টেকা দিলাইছইন। ভাবি গো, ভাবি, তোমারে কিলাখান বুঝাইতাম? ইটা অইলো গিয়া বিকাশ, ভাইসাবের বিকাশ অ্যাকাউন্ট ফোন, আর অউ ফোনো আছিল টেকা 50,000, এখন টেকা ভাইসাবের, কুনু মানুষর নায়। তুমরা বেকলামি করিয়া পিন নাম্বার দিয়া টেকা এগুন দিলাইছো। ই কামটা তুমি কিতা করলায়? সকালে লাগাইলে এক কুশাইট, অখন লাগাইছো আরো কুশাইট। কেনে কই জানো? তোমার কিতা এমন শখ উঠছে যে আমারে কুশাইট লাগাইতে লাগাইতে মারিলিতা চাইরায়? কিতা সমস্যা, হি? আল্লাহ। উফ। এরে, এরে, বেকুল বাঁশিটা তুমি বন্ধ করো। চুপ থাকো কইলাম। চুপ থাকো, দেখি মোবাইলটা দাও। দেখি। কিতা তুমি লানি ঠান্ডা লাল মাতরায়, ইটা তো চুপ থাকবা না কিতা? ইটা কিতা করছো ভাই, মাখলাল, মাখাল মানা? ইটা কিতা মাখাল মানা করো তুমি দিনকা দিন? খালি মাখাল মানা করো। ও 50,000 টেকা তুমি দিলাইলে আরেক নাম্বারো। ইয়াল্লা, তুই আর আল্লাহর মাঝে না জ্বালা দিস না রে বা। ইগু কানতে কানতে এখন হারা দিন, হারা রাইত কানবো। বেকুল বাঁশি তাই উঠি গেছে। এটা কই জানো? চুপ, চুপ, না, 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 ভুল করছে, ভুল করছে, ভুল করছে, ভুল করছে। এ মাখাল, তোমার জ্ঞান আছে, বুদ্ধি আছে, যা করছো তুমি ঠিক কাম করছো। জামাইরে ফকির কররায়, খুব ভালা কাম কররায়। অখন কিতা করতাম? অখন কিতা করতাম? উবাবে, অখন যাই দে একটু থানাত, থানাত গিয়া জিডি একটা করি আই দে। ওই দে কাছে নাই টেকা। একবারে খালি 2 টেকা 75 পয়সা আছে। এক কাম করি গিয়া জিডি একটা করি আই। এক কাম করিও, মেহমান আইরা আমার। বড় গুরুত্বপূর্ণ মেহমান। এমনেও তো তুমি আমারে ঠাডা ফালাইলায়। অখন নয়া করি আরেকটা ঠাডা ফালাও। মানে, সুন্দর করিয়া সাশ্রয় করিয়া যাতে কুনু কিছু অপচয় না অয়, ভালা করিয়া রান্দা বাড়া করবায়। আমার উপরে আর ঠাডা আল্লার ওয়াস্তে ফালাইও না। ঠিক আছে? মেহমানর লাগি সুন্দর করি রান্দিও। কুনু অপচয় করিও না। ঠিকঠাক মতো রান্ধবায়। মুরুগ, লতা। লতা। আর অনো কয়েক জাতের মাছ, আর যা যা করছো সব তো আছে, ধরো। ডিম কয়, কই রে ডিম? আছে, হুনো আছে। ডিম, মাছ সব আছে। অকলতা আনছি, কুনু অপচয় না করিয়া সুন্দর সুন্দর করি সবতা রান্ধবায়। আচ্ছা। ঠিক আছে? ঠিক আছে, বুদ্ধি খাটাইয়া রান্ধমুনে। বুদ্ধি খাটাইয়া দাও। আর আচ্ছা, দেখো নাম্বারটা ঢুকাইয়া বার করো, বা কোন নাম্বারে মেসেজটা নিছি? আও। মনে কর রে, আমি ঠাডা ফালাই দিছি। খানা কি? ও দা, এক কাম করো, খেলতে খেলতে নানি ভালা লাগে না। এবার হোম রুম ধরিলিছে। আর ভালা খেলাইমুনে। এক কাম করো, আমি বাড়িত যাইগি। না বা, ও তুমি জিতলা এখন, আমি এখন জিততাম, তুমি। আমি তোরে জীবনে গুল্লি দিমু নে, বুঝছস নি? তুই নানি একটা কাম করে, আমারে নানি বাড়িখানো নি আগুয়া দিয়া, আর আমি আটিয়া আইতাম, বাক্কা দূর, তোর সাইকেল আছে নানি? তোর সাইকেল আন, আমি ঘরে বইয়া সুন্দর করি তোরে ধরমু নানি। আমারে নিয়া বাড়িখানো লাইবি। ও কথা কইলাই, আমি তো খেলতে খেলতে পেরেশান অই গেছি, আমি না দিয়া আইতে পারতাম না। আচ্ছা, তুমি আমার দিয়া আইও। আমি বুঝছি তোরে কত মায়া করি, আর খেললে আমি খেলাইনি। আমার তোরে দেবার লাগে। খাবাইও, বিস্কুট খাবাইও। বিস্কুট খাইলে ওনো গুল্লি তুই ওনো নাকি পাঁচটা। নাকি আমি তোরে লইলাম। আমার নিয়া দিয়া ভাই। আচ্ছা, এক কাম কর। মার্বেল কিতা করতা? ওগুলো হলো লুকাই তুই, আমরা তো নয় আসতে বাদে খেলাইমু। তোমার পারো, পারো তো রাখো। না, পারো না, এই যে বাড়ির ইটা দেখলে গাইল লইবা আমার। ওটা দিয়ে ঘুরে তো এর চিহ্ন থাকবো। ও, আর কেউ পাইতা না। ও, ওই, ওই। আর কেউ পাইতা না। দেখো, এই যে আমরা তো কোনটা নাই। ফেস কোনটা মারিলেন? ফেস কোনটা মারিলেন? ও, পারতাম না। ইয়া, যত বিয়ারিংগর গাড়ি ঠেলাইছি, বুঝছো নি? আর ফালাইছি। সাইকেল। ওলা আছিল, একবার তোমার পাও ফালাইছিল আর কানছিলা। উঠি যাম। ওই। বিসমিল্লাহ। যাও, যাও, যাও। উঠছো নি? ওই উঠছি, বইছি, বইছি আমি। যাও। যাও। বইছো নি, বইছো নি? বইছি, বইছি। বন্ধু, কোথায় গিয়া আমি? যাইতায় কিনি? আচ্ছা, তে যাও। তুমি কষ্ট করি আইনা আমারে আগুয়াইয়া দিছো। তুমি মানুষ রে বালা। আরক দিন আনি আইলে আফারে কইয়া তুমারে বালা করি এক কাপ চা খাওয়াইয়া দিমু, ঠিক আছে? আচ্ছা, বালা থাইকো। কালকে আইও, খেলাইমু নে আরেকবার। আচ্ছা, তে যাও। ইয়াল, হে আমারে কষ্ট করি আইনা আগুয়াইয়া দিল। অখন একলা যাইবো কিলা? আমি যুদি তারে আগুয়াইয়া দেই না, হে যুদি মনে মনে কয়, খালি আমি আমার স্বার্থ বুঝি, না, আমি তারে আগুয়াইয়া দেই। কিতা বন্ধু, তুমি ধরছো কিতা? না, তুমি অত কষ্ট করি নানি আমারে আইনা অনে আগুয়াইয়া দিছো। অখন আমি যুদি তুমারে নি আগুয়াইয়া দেই না, কত দূর অইবো? বাদে তুমি আমারে কইবা আমি নিবো আরাম, আমি স্বার্থপর, ইতা অইতো না। ইয়া, বন্ধু, তুমার যে আকল, যে বুদ্ধি তুমার, তুমি যে বালা। যাও, আবার আমারে লইয়া আগুয়াইয়া দিয়া আইবা। ও, তুমারে নি আমি আগুয়াইয়া দিমু। মাইনষর লগে মগজ দি চলতায় না, দিল দি চলতায়, দিল দি। ঘুরা, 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 এক মিনিট ভাই। বল, বল, বল। আচ্ছা, আচ্ছা। তোমার লাখান বন্ধু সংসার হইতে। এবলা তোমার আগুয়াই দিলাম। বা, তখন যাই কি? এ রে, এ কথা। আমি অত জাগা যাইমু কিনা? তুই অত নিমারাম নি। তোর দুখ দরদ বুঝি আমি তোরে আইনা আগুয়াই দিলাম। তুই তো আমারে আইনা আগুয়াই দিলে। অখন কই তুই একলা আইতে গেলে, ও আইলাম তোরে আগুয়াই দেওয়ার। ও অত দূরই আমারে আইনা, তুই আমারে তুই দিলে রে কি? আমি অত জাগা যাইমু কিলা? তে অখন আমি কিতা করতাম? তে আমারে আগুয়াই দিতে, তোর বালা লাগি আমি তোরে আগুয়াই দিলাম। অখন আমার বালা তুই দেখতে না নি? আমারে আগুয়াই দিলে রে বা, আমি অত জাগা একলা আইতে পারতাম না। আমার আর জানে মানের না রে বা, তুমি যাওগি রে বা, একটু কষ্ট করি আইটা। আমার পেটো ভুক লাগিছে রে বা, বাড়ি যাইতাম, ভাত খাইতাম। ই কিতা কস বে কথা? তুই তো বড় নিমারাম রে, তুই বড় হারামি। আমারেও বিপদর ঘাটো ফালাইয়া তুই একলা আইতে কি? কত জাগা আমি অনো বেড়াই খাইলিমু, আমারে নি আমার এখানো দিয়া। এরে আমি তোরে তো মায়া করি আইনা আগুয়াই দিলাম। অখন তোর পেটো ভুক লাগিছে, আমারে অনো তুই আইতে কি নি? অত নিমারাম নি তুই? ওটা নি চলাফিরার গুণ। না বা, আমি ইলা নায়। তে এমনে কইছি, তোমারে লইয়া যাইমু। কে কইছে লইয়া যাইতাম না? আমি 100 বার লইয়া যাইমু, তুমি যতবার যাইবা, অতবার লইয়া যাইমু। আচ্ছা, আচ্ছা, ঠিক আছে, তে আয়, আয়, ওটা তোর আমি শেষ করলাম, ওটা তোর শেষ করলাম না, হলে সাইকেল চালানি যায় না, বুঝছো নি? ও না, তুমি অভ্যাস করলিছো। ও, মাইনষে ফ্যান টুন লাগাইয়া সাইকেল গেছে, কত সুন্দর চালায়। না বা, ফ্যান ফিন আমার শেপ না, লোক ফিন শেপ না। তো আমি ঘুরাই লাই। উঠো, কিন্তু উঠো। ইলা ঘুরাই নি? ও, এই চাই। আমি লইলে তলা আমি ঘুরাই। ইয়া, তুই আমি পারলাম, এ তো আমার নিয়ে আবার না, তোমার লাগি আনতে পারি না। আচ্ছা, নিয়ে দিয়ে দিয়ে আই আমার। না, এখন দিলেই নেই, আমি আর ইয়ে করবো। উঠো, যাইও না। না, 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 না। লয়া। দুইজন তো আমি পাক্কা দিনে চালাইরাম, বুঝছো নি? ডরাইও না তুমি। আচ্ছা, আচ্ছা। তুমি ভালা থাকো বন্ধু, আমি যাইগি। আচ্ছা বন্ধু, তে আর যাও, কষ্ট করলা, আল্লার হাওলা, দেখা অইবো নে। ও বন্ধু, ইয়া মাবুদ, তুমি কি আমারে কিতা মনো করছো? আমি কিতা অত স্বার্থপর নি? অত কষ্ট করি তুমি আমারে আইনা আগুয়াইয়া দিলায়। অখন যুদি আমি তুমারে নিয়া আগুয়াইয়া দেই না, বাদে মনে মনে আমারে কইতায় আরো যে, "তালইকর ভাই, তুমি স্বার্থপর, আমারে দিয়া কাম করাইয়া, মানে তুমি আমারে কইলায় না আমারে আগুয়াই দেওয়ার কথা।" না বন্ধু, ইলা ছাড়তাম নায়, আমি তুমারে নিয়া আগুয়াই দিমু। আও, আও। আমারে আগুয়াইতায়? না, লাগতো নায় বন্ধু, তুমি যাওগি, যাওগি বন্ধু, যাওগি। হে, না বন্ধু, ইতা অইতো নায়। আমারে আইনা আগুয়াই দিছো, অখন তুমি একলা একলা যাইবায় কিলা? বাদে কইবা আমার স্বার্থ ফুরাই গেছে, আমি আলগো সুত্তি ঘরো গেছিগি, তুমারে কইছি না আগুয়াই দেওয়ার কথা। আও, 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 আমি নিয়া তুমারে আগুয়াই দিমু। ইস রে, ইস বন্ধু, তুমি বিপদো ফালাইলিছো। কিতা করমু? আচ্ছা, তুমি ও, আগুয়াইতাম না তুমারে, ওই যে কত কষ্ট করি তুমি আমারে আগুয়াই দিছো, তুমি মানুষ যে বালা। ও, তুমি বালা বন্ধু, তুমার লাখান বন্ধু ঘরো ঘরো দরকার। ও। হ্যাঁ। আমি বুঝি তুমারে আগুয়াইতাম না, ভাই, গো, বাদে আমারে কুটাইলাইতায়। আমি তালইকর ভাই স্বার্থপর, ওতা কইতায়। যাও, উঠি, উঠি, যাও। যাও। তুমি যে বালা, আমারে আগুয়াই দেওয়া পাইছো। আমি হেরান অই গেছি। তুমি তো আমারে আগুয়াই দিলা, হ্যাঁ? ও, আচ্ছা, তুমার বাড়ির রাস্তা। ও, ও। বালা থাকো বন্ধু, যাইগি। ও, ই কিতা কও তুমি? তুমি তো আসলে তো আবার হারামি করিলে আমার লগে। হারা দিন তুমারে আমি আগুয়াই দিলাম। অখনো তুমি আমারে দুরার ঘাটো আইনা ফালাইতায় কইরায়। আসলে তুমি হারামি বন্ধু। আমারে আগুয়াইতায় না নি তুমি, আমি যাইমু কিলা? হ্যাঁ? আমার ইঞ্জিন আর কুলার না, আমি আর পারতাম না। আমি হেরান অই গেছি। আমি বাড়ি যাইরাম গি। ইয়াল্লা, গদা তালইকর ভাই, ই কিতা কইলে? অউ যে মানুষ স্বার্থ পুরালে কেটে পড়ে, কবি বেটা কইছইন। অউ কথা হাছা অই গেছে, বুঝছো নি? আমি অনে যাইমু কিলা? আচ্ছা রে বা গদা, আচ্ছা, আমারে নিয়া আগুয়াই দিয়া রে ভাই। আমি আর পারতাম না ভাই, আমারে মাফ করো ভাই। আমি মরি যিমু। অখন যদি যাই, আমি মরি যিমু ভাই। আমি আর পারতাম না, আমি হেরান অই গেছি। না, না বে গদা, ই কিতা কস ইয়া? আমি একলা যাইমু কিলা? আর বা নানি, তুই আমারে অনো নিয়া দিয়া আইলে নানি। তোরে দেখছস নি আমি একটা বার আমি কিতা ফালাই আইছি নি? আমি তোরে আগুয়াই দেওয়াত আইছি। আবার তোরে নানি, আমি আগুয়াই দিমু নে। না, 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 আমি আর যাইতাম নায়। আমারে বাড়ি যাইতে দেও। ই তুমি বালা এক খেলা লাগাইছো, আওয়া যাওয়ার খেলা, আর লাগতো না ইতা। আমি যাইরাম গি বাড়িত। এ, গদা, ইতা কিতা কস বে, উঙ্গা হারামি। আসলে তুমরা গাঁওর মানুষ বালা নায়। তুমরা স্বার্থ ফুরাই গেলে নানি মানষরে চিনো না, তো তুই আমারে চিনোস না। অত কষ্ট করলাম তোর লাগি, তোরে আগুয়াই দিলাম না, তুই আমারে আগুয়াই দিতে না নি। ওই তো, ওই তো আমার পাও ওই কাঁপের। সকালে বারাইছলাম তুমারে লইয়া, খালি ওবায় আর ওবায়, ওবায় আর ওবায়। আমি আর পারতাম না, তুমার পাও ধরছি, মাফ করি দিও। পাও ধরা লাগতো না, তুই আমারে অখন আগুয়াই দিয়া। না, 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 আমি যাইতে পারতাম না রে। না রে বাবা। এ গদা, এই, এই গদা। এ, আসলে তুমরা গাঁওর মানুষ হারামি। এ, তুই আমার তালইকর ভাই নামে কলঙ্ক। এ, মানুষ এগু তুমরার লগে ওগু চলে নি। তুমরা গাঁওত আমরা কুটুমিতা করি আমার বইন বিয়া দিয়া ভুল করছি। ই গাঁওর মানুষ যদি ইলা জানতাম না নি, তে আমার বইন কুনুদিন বিয়া দিলাম না নে। উঙ্গা হারামি, তুমরা মানুষ নামে কলঙ্ক রে, আসলেউ তুমরা মানুষ বালা নায়, বাদ মানুষ তুমরা। এ, গদা, এ, উবাইতে না নি, এ, তালইকর ভাই। এ, তোরে আইজ থাকি ছিড়াইমু, তোর লগে আর খেলতাম নায়, আর চলতাম নায়, এ, তোর লগে হারি, হারি, হারি দিলাম, হারি, আর খেলাইতাম নায়। ও, উঙ্গা, আচ্ছা যা, তোরে সামনে পাইলে ওটা গাইল দিমু। তুমরা আস্তা গাঁওর মানুষ খারাপ। ও, অখন আমি যাইতাম কিলা বা? অত দূরে আমারে যাওয়া লাগি গেল। উঙ্গা, উঙ্গা, বিয়া আমার কুনা না। যাউক, জিডিতে একটা ধরাই আইলাম। সামান্য হুড়মুড়াটা বুলে লাগি রে পবন। আজকে আমার কত বড় ক্ষতিটা অইলো। কিতা করমু? আরুরা বউ লইয়া পড়ছি বিপদো। কিছু মাথাও যায় না। ন্যা, ন্যা করে। বাদ দে আমার কপাল। আর যাইতে মেহমান আইতা দেখি কিতা অবস্থা। কপাল রে ভাই, কপাল খারাপ থাকলে হকল তাহলে খুশি লাগে। হ্যাঁ? ই মাথা লইলা বিষয় কিতা? তুমার মেহমান এরা জানি। আচ্ছা। ও কুটা ভাই বুয়া। ভাই আমি সাহেব, সবটা লই লিছি। ভালা অইছে, যেহেতু ভাত লই লিছইন নানি। মেহমানরে আনিলে খাইয়া খাইয়া মাতিলে মনে হয় পেটো খুব বেশি ভুক লাগছে। তারা তোমার কোন সময় থেকে আইয়া বত, আমরা কেমন লেট অই গেছে আইতে। বুঝতে পারছি, সবটা ঠিক আছে। কোনো ঝামেলা নাই তো। কিবা তো টাটা ফালাই দিছো। টেকা পয়সা পাইবো কিন্তু আল্লাহ ছাড়া কেউ জানে না। গেছিলাম তো আল্লাহ, কিন্তু আল্লাহ জানে। সব ঠিক আছে তো? অয়, অয়। ডাক দিলে চলে যায়, আমি ডাক দিলাম। দেখি, তুমি যাও। ইয়া রাসূলুল্লাহ। বিয়ের কিন্তু জানেন ঠিক চাইয়া। বালা হল 200 নিতা। 200। ও সমস্ত কারবার পাইছে, বুঝছো নি? যাই হোক, এর মাঝে একটা মিলমিশ হইছে। আমরাও ছাড় দিছি, তারাও ছাড় দিছে। আসসালামু আলাইকুম ভাইসাব। কই বা, বদর মুন্সি? ইয়াল্লা। দাওয়াত দিয়া ইয়া তোমার খবর নাই। ইয়াল্লা ভাই, আর মাতবা না। বিজয় ভাই ভালা নি? হ্যাঁ। জাহিদ ভাই ভালা আছি? জি ভাই। ভাই, আমি আসলে একটা ঝামেলার মাঝে পড়ি গেছিলাম। জি। আপনারা তো আইতায় ভাই, অখন আমার ব্যাংকের মাঝে একটা ঝামেলা বাড়ি গেছিল। ও দৌড়াদৌড়ি লাগি গেছিলাম ভাই। ও। বেজার অইবা না। এক কাম করিলে আমরা, ও আমার তাইন কথা লই দিছে। আমরা মাত কথা না পরে মাতমু নে, আগে খাওয়া দাওয়া করিলে। না, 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 আগে আমরা মাত কথা আটাইলে, এর বাদে আচ্ছা, পারলে খাইমু নে, আমরা না রে বা, গুলিয়ান মিয়া, যেহেতু তাইন কষ্ট করি জিও করি লিছইন, আর তান বউয়ে রান্ধি লিছইন। আর আইও, চাইরটা খাইলাই, খাইয়া যাইয়া না মাতি দিমু। ও, খাওয়া খানো, না ভাই, বুঝছো। ঠান্ডা অই যাবে শালা। আচ্ছা, আচ্ছা, ঠিক আছে, যাই, যাই। আইও, আইও, খাইলে আমরা পরে আমরা মাথা মাত নেই, পরে যাবো। আইও। আইও, ভাই। জেড ইসলাম কই? ও জেড ইসলাম। আচ্ছা, আমি আছি। হ্যাঁ? আসসালামু আলাইকুম, গুলজার ভাই। বলে ভাই, আমার নাম তো ভাই। খবর ভালা নি ভাই? কি অবস্থা? আমারে দিলা, আমি আর তো আছি। আচ্ছা, দিলাম, বাতলো, বাতলো, দিলাম। খবর কিতা খবর, ভালা নি? আর দুই। ইয়া, রেদন ভাই, ও আমার একমাত্র হাল্লা। ও, ভালা আছে। আমি ভালা ভাত খাইতাম। ও, গুলজার ভাই, আমার হাল্লা। ও, আচ্ছা, আচ্ছা, ওই যে, ভালা নি? তো তা খাইবে, যা তো। একটু কষ্ট করে ভাত খাইতে দিলাম আপনারা। বাক্কা কষ্ট হইছে, আমি বুঝলাম। খানা যাবে না। এই বউ, বুঝলাম না, তরকারি দেছ না কেন? তারা খালি ভাত খাইতে, তরকারি দে। তরকারি দিতাম বল। কিতা, কোনো সমস্যা? দে। ওই লইলাম। ওনো গোসাও লাই দিও। মাংস। হ্যাঁ? মাংস, মাছ। হ্যাঁ? মাছের তরকারি লতা। হ্যাঁ? মাছ, লতা, ডিম, কুয়েলের ডিম। কুয়েলের ডিম, লতা, মাংস, মাছ, হুটকি, মানে কিতা হইছে? ইটা হ, ব, ব, র, ল, মানে, কই জানো? এই যে কিতা? এই জিনিসটা কিতা? ও কথা কুটতে কিতা বানাইছো তুমি? হ্যাঁ? তরকারি? এটা কিতা তরকারি? এটা কিতা তো তরকারি? মাছ, মাংস, লতা, কুইলের ডিম, আলু, তালু দিয়া, সিরা বিরা লাগাই, কিতা তরকারি? আমার তরকারি। মানে আমি বুদ্ধি খাটাইয়া নিজে তৈরি করছি। ঠিক আছে নানি? তুমি নু আমারে কইলায়, আমি কুন্তা অপচয় করতাম না, বুঝছো নি? এর লাগি আমি সবতা এখানো মিলাইয়া রানছি, অপচয় কিচ্ছু করছি না। মানে? আমি সবতা সাশ্রয় করছি। আমি কইরাম, কিলা কিতা করছি। বেশি বড় হয়ে গেল। জামাইরে তো বাসাইতাম হইব। ইয়া, ওগুন তো আরো ছোট করিলে ভালো, ভালো। তাই তো খুশি হইবা। চুলাটা এখনো জ্বালাইতাম হইবা। কুয়েলর ডিম, আলু, ছোট মাছ, লতা, মুরগির মাংস, সবতা তো আলাদা আলাদা রানলে বাক্কা সময় লাগবো। গ্যাসও কম। এক কাম করি না কেনে, আলাদা আলাদা রানতাম কেনে, সবতা তো এক প্লেটো যাইতো। হকলতা এখানো রান্ধিলাই, সময়ও বাঁচলো, গ্যাসও বাঁচলো। বড় ঠাকুর ভাই। একটু তরতাজা করিব মাংস। এখন দিমু ছোট মাছ। আলু। এরপরে লতা। এখন এই লাগি কোয়েলের ডিম। এখন দিমু পিয়াজ, আদা, রসুন, হলুদ মরিচ, সবতা। মরিচ। পিয়াজ, আদা, রসুন, পিয়াজ, আদা, রসুন। ও বুদ্ধি খাটাইয়া সব তরকারি একলগে রান্ধিলিছি। সাশ্রয় করছো, অপচয় করছো না। সবতার দাম বেশি, এর লাগি গুইট্টা এক জাগাত করি লিছো। গ্যাসও নাই। গ্যাস বাঁচাইছো। আমার এক তচ্ছরের কপাল, যার হাতে হয় না, তার হাতাইশে হয় না। ও বাঁকা যেদিকে যায়, সাগর শুকিয়ে যায়। আমার অইছে অউ অবস্থা। পয়লা এক বেটি বিয়া করলাম, ই বেটি মিনকি দম বেমার। এর পরের বেটি আর পরে রাত ধরিয়া গেছে গি। আমি অখন এমন এক বেটি বিয়া করিয়া লইয়া আইছি, আউরা বেটি। দেখো অখন, যার হয় না, জীবনে অইতো নায়। আমার কপাল দুঃখের, অউ দুঃখ লইয়া হারা জীবন থাকবো। আমি আপনারার গেছে দুঃখিত, আপনারারে বাক্কা সময় বারছা পাইছি, আমারে মাফ করবা, হোটেলে আপনারারে খাওয়াইলাম নি। আউরা এক বউ লইয়া আমার কপাল অই গেছে তচ্ছরের কপাল।